모니아 머리에 불이 나버린다니까 장란의 날개의 마무리했었 닮냥갱 달지달고 달지달고 달지단 팜향갱 팜향갱 내가 먹고 싶었던 건 날개단 팜향갱 팜향갱이야 떠나가다가 돌아서서 말했지 너는 말하는 게 너무나 많아 아냐 내가 늘 바란 건 하나야 한 개뿐이야 탈지답답냥해 하려던 얘기를 어렵게 누르고 오빠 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 다 하면 안 되겠다 마지막 정도만 할까? 뽀뽀뽀뽀뽀뽀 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 맞나? 하려던 얘기를 어렵게 누르고 그래 어렵게 누르고 다시 하려던 얘기를 어렵게 누르고 그래 괜찮은 것 같은데? 버린다니까 나는 흐르려는 눈물을 참고 하려던 얘기를 어렵게 누르고 그래 좋은 것 같습니다 상다리라고 해야돼 상다리라고 해야돼? 어중간하게 할게 상다리가 부러지고 둘이서 먹다 하나가 쓰러져버려도 하나가 쓰러져버려도 음? 너무 세 너무 세 그치? 상다리 이게 내 스타일로 섞는 느낌으로 해도 될 것 같기도 하고 이렇게 커버니까 다시 한번 해볼게 팜양갱이야 상다리가 부러지고 둘이서 먹다 하나가 쓰러져버려도 탈드담 연양갱 이거 말할까? 나는 야영양갱 나는 야영양갱 오히려 이게 좀 재밌을 것 같기도 하고 오히려 이게 좀 재밌을 것 같기도 하고 진짜 괜찮잖아 약간 위트 모르겠어요 그냥 하라고 해가지고 지금 분들이 정말 달디달게 부르려고 했습니다 안그래도 지금 녹음을 하고 났더니 갑자기 너무 밥냥갱이 먹고 싶어서 먹어보려고요 어렸을 때 되게 즐겨 먹었거든요 근데 잊고 산거죠 좀 까먹고 갑자기 이 노래를 막 부르는데 어떤 맛이었더라 약간 기억이 날듯 날듯 말듯해가지고 집에 가는 길에 마트에 사나 사먹고 가겠습니다 이걸 들어주시고 많이 좋아해 주셨으면 좋겠습니다 빨리 들어주세요 내가 먹고 싶었던 건 알제단 팜양갱 사람을 몰랐던 너 떠나가다가 돌아서서 말했지 너는 바라는 게 너무나 많아 아니야 내가 늘 바란 건 하나야 한 개뿐이야 나는 그냥 영양계